Hello everyone, my name is T352, also known as 토마스와 red-engine here. 안녕하세요 여러분, T352 토마스와 red-engine이 여기 있습니다. 고니치와 와타시와 토마스와 red-engineですね. 새로운 미션이 왔습니다. 여기 보시면요, 여기에 새로운 슬로우 구치 트레인이 화물차들이 나왔습니다. 오, 제가 좋아하는 건데요. Yay! It's my favorite character from Thomas and Friends. 여기에 이 트럭 구치 밴은 약간 그 헛구석 토드 스탠바이에 자, 시작해볼까요? 먼저 프레드 Gruffy